사야도 반듯 비가 내리고 있네. 창문에 맺혀있는 뒷모습 바라보면 느끼지 마치 내 맘속을 흐르는 눈물들. 미묘한 뒤로 밖을 보면 내 상황 같아. 선율같이 내는 비에 모두 다 안단지. 준비를 하고 나간 내 인상처럼 구겨진 우산을 쫙 펴고 걸으면 빗소리를 듣는 순간 이미는 누구 위에서 내리는 건가. 스스럼 회색 시멘트 위에 부딪혀 때리는 청각. 비가 오는지